बांग्ला के सबसे बड़े त्योहार दुर्गा पूजा से पहले 3 साल से बंद पड़ी राधिकापुर दिल्ली एक्सप्रेस ट्रेन फिर से चालू होने जा रही है। शनिवार ये बातें डीआरएम सुरेंद्र कुमार ने एक प्रेस वार्ता में कही है। इस दौरान डीआरएम ने और कई बातें कही। डीआरएम के साथ रायगंज के सांसद कार्तिक चंद्र पाल मौजूद थे। रायगंज के सांसद कार्तिक चंद्र पाल ने पत्रकारों को बताया कि उन्होंने हाल ही में दिल्ली में रेल मंत्री अश्विनी वैष्णव के कार्यालय से बात की थी। रेलवे मंत्री ने उनसे वादा किया था कि दिल्ली ट्रेन और कलियागंज बुनियादपुर रेल परियोजना जल्द ही शुरू होगी। रायगंज के सांसद कार्तिक चंद्र पाल ने कहा कि राधिकापुर में रेलवे लाइन बिछाने के लिए जमीन की जरूरत है। उन्होंने सभी राजनीतिक दलों से राजनीतिक को किनारे रखकर विकास कार्य के लिए आगे आने का आग्रह किया। उत्तर दिनाजपुर जिले में रेलवे कटिहार डिवीजन के डीआरएम और रायगंज के सांसद मैकेनिकल इंजीनियर अजय नंदन सहित कई रेलवे अधिकारी भी राधिकापुर स्टेशन के दौरे पर मौजूद थे। ब्यूरो रिपोर्ट, न्यूज भारत। রেলের অনেকগুলো বিষয় নিয়ে আলোচনা আছে আমাদের মালেগাঁও থেকে পিসিএম সাহেব এসেছেন, আমাদের ডিআরএম সাহেব আসেন এবং আমাদের রেলের বিভিন্ন আধিকারিক রয়েছেন। এখানে আমাদের লক্ষ্য একটাই, আমাদের রেলকে আপগ্রেডেশন নিয়ে যায়। আমাদের মাননীয় রেলমন্ত্রী যেভাবে কাজ করে চলেছে এবং তিনি আমাদের দিকেও পুরো সহানুভূতির সাথে দেখছেন যে আমাদের এই রায়গঞ্জ লোকসভাকে কতটা রেলের ক্ষেত্রে এগিয়ে নিয়ে যাওয়া যায়। আমাদের দীর্ঘদিনের দাবি রাধিকাপুর দিল্লি তেল, যেটা আবার ডাইরেক্ট হচ্ছে, খুব শীঘ্রই চালু হবে, মাননীয় রেলমন্ত্রী আমাদের বলেছেন। এবং তার সাথে আমাদের দীর্ঘদিনের দাবি কালিয়াগঞ্জ বুনিয়াদপুর রেলপথ, সেটারও আপনারা দেখেছেন যে ভোটের আগে একটা অ্যানাউন্সমেন্ট হয়েছে, সেটা প্রজেক্টটা ফ্রিজ হয়েছিল, ডিপ ফ্রিজ হয়েছে এবং খুব তাড়াতাড়ি সেটারও কাজ শুরু হবে। এবং আমরা চাইবো রাজনীতির ঊর্ধ্বে ওঠে যে সরকারই থাকুক, যে প্রশাসনই থাকুক, সাধারণ মানুষের স্বার্থে সবাই মিলে যেন আমরা সহযোগিতা করি। কারণ রেলের জন্য দরকার জমি। আমরা যারা এখানে রাজ্য সরকারের বিভিন্ন প্রতিনিধি আছে, আমি তাদেরকেও অ্যাপিল করব, আসুন সবাই মিলে রাজনীতির ঊর্ধ্বে উঠে আমরা আমাদের এই কাজটাকে, বিশেষ করে আমাদের স্বপ্নের প্রকল্প কালিয়াগঞ্জ বুনিয়াদপুর রেলপথ, তার সাথে আমাদের কিছু রাধিকাপুরের ল্যান্ড অ্যাকুইজিশন রয়েছে বা অন্যান্য অ্যাকুইজিশন রয়েছে, যেটা সম্পূর্ণ স্টেটের হাতে, তারা যেন পূর্ণাঙ্গ সহযোগিতা করে। আমাদের কেন্দ্র সরকার রায়গঞ্জ লোকসভার জন্য বড় মনোভাব নিয়ে এগিয়ে এসছে এবং রেলের যে কোনো দরকার বা যে কোনো প্রয়োজনে তারা সব রকম সাহায্য করবে এবং ট্রেন থেকে শুরু করে রেল স্টেশনের আপগ্রেডেশন থেকে শুরু করে কেন্দ্র সরকার সবভাবে সহযোগিতা করে। মালেগাঁ থেকে সাহেব এসছেন, উনিও দেখছেন রেলের একটা নির্দিষ্ট প্রোটোকল রয়েছে, একটা সিস্টেম রয়েছে, সেটা কমপ্লিটলি টেকনিক্যাল পার্ট। কারণ একটা লাইন হবে, তার জন্য জমি যেটা দরকার সেটা আমরা ইন্সপেকশন করে নিচ্ছেন। আগামী দিনে হয়তো আমাদের সেই কাজটাও খুব তাড়াতাড়ি হবে। আর এখানেও আমাদের যেটা দরকার সেটা হচ্ছে রেলওয়ে ট্র্যাক বাড়বে, কিন্তু জমি একটু সমস্যা। আমি আবারও বলছি যে আপনাদের মাধ্যমে যে রাজনীতির ঊর্ধ্বে আসুন, সবাই মিলে আমাদের জেলাকে রেলের ক্ষেত্রে আমরা ভারতবর্ষের মানচিত্রে এগিয়ে নিয়ে যাই। राधिकापुर से दिल्ली के लिए नई ट्रेन चलने वाली है, उसी के कार्यक्रम के बारे में हम लोग देखने आए थे। माननीय सांसद महोदय से विचार विमर्श करने के लिए आए कि कब शुरू करना होगा और यहाँ पे क्या क्या अरेंजमेंट करना होगा, उसी सब के सिलसिले में हम लोग आए हैं। कितना दिन में चालू होगा? ये अभी रेल मंत्रालय का डेट फिक्स होगा, लेकिन बहुत जल्दी ही चल जाएगा, मतलब 10 से 15 दिन के अंदर में। স্যার, या নিরাপদ জঙ্গি নাশকতাকে নিয়ে যেটা इस तरह का जो आतंकवाद का जो कार्रवाई चल रहा है, इसके लिए जितने सिक्योरिटी मैकेनिज्म है, चाहे स्टेट गवर्नमेंट के हो या इंटेलिजेंस वाले हो या रेलवे पुलिस वाले हो या रेलवे आरपीएफ के हो, सभी लोग इस पे नज़र रखे हुए हैं और सारे लोग जो है आपस में कोऑर्डिनेट कर रहे हैं। जहाँ पे भी सूचना मिलती है वहाँ पे गहन जांच कराया जाता है और हम लोग स्टेप ले रहे हैं कि इस तरह की चीज़ों को अवॉइड किया जा सके या इनको काम होने से पहले रोका जा सके। सर, कोई कलियागंज से बुनियादपुर का जो है NFR कंस्ट्रक्शन के द्वारा काम किया जा रहा है। ये काम बहुत पहले का सैंक्शन था, तो उसको भी काम बढ़ जाने का रिवाइज एस्टिमेट वगैरह बन रहा है। इसके बाद बहुत जल्दी इस पर भी कार्रवाई काम शुरू हो जाएगा। ठीक।